పలమనేరు పట్టణంలో కరోనా పాజిటివ్ కేసు వెలుగు చూసిన నేపథ్యంలో అధికారులు స్పందించిన తీరు పట్ల పలమనేరు పట్టణ ప్రజలు ప్రశంసల వర్షం కురిపిస్తున్నారు. అనుమానితురాల నుండి స్వాబ్ నమూనాలు సేకరించినప్పటి నుండి జిల్లా కలెక్టర్ నారాయణ్ భరత్ గుప్తా సూచనలతో స్థానిక తహసీల్దార్, పోలీసు అధికారులు, మున్సిపల్ కమిషనర్, సంబంధిత వైద్య ఆరోగ్య సిబ్బంది అప్రమత్తమై అనుమానితురాలి నివాస ప్రాంతంలో పారిశుద్ధ్య చర్యలు చేపట్టి చుట్టుపక్కల వారిని అప్రమత్తం చేశారు. సదరు యూత్కి టెస్టుల్లో పాజిటివ్ రావడంతో టాస్క్ ఫోర్స్ సభ్యుల అత్యవసరంగా సమావేశమై రోగి కుటుంబ సభ్యులతో పాటు ఇతర సంబంధికులను క్వారంటైన్కు తరలించి ఆ ప్రాంతాన్ని రెడ్ జోన్గా ప్రకటించి బ్యారికేడ్లు ఏర్పాటు చేసి జన సంచారాన్ని నియంత్రించడంతో పాటు ఆరోగ్య సిబ్బంది ఆ ప్రాంతంలోని ఇల్లు తిరిగి ప్రజల ఆరోగ్య పరిస్థితుల గురించి వాకప్ చేయడంతో పాటు వారికి తగు సలహాలు, సూచనలు అందించారు. తహసీల్దార్ శ్రీనివాసులు, ఎస్ఐలు నాగరాజ, ప్రియాంక, మున్సిపల్ కమిషనర్ విజయసింహారెడ్డి, సంబంధిత వైద్యాధికారుల బృందం ఆ ప్రాంతంలో పర్యటించి ఏర్పాట్లను పర్యవేక్షించారు. పాజిటివ్ కేసు వెలుగు చూసిన వెంటనే అధికారులు ప్రభావిత ప్రాంతాల్లో తీసుకున్న నియంత్రణ చర్యల వలన ఆ ప్రాంత వాసులు అప్రమత్తమై స్వీయ రక్షణ చర్యలు తీసుకోవడానికి వీలు కలిగిందని, ఇంతటి అవగాహన కల్పించిన అధికారులను ఆ ప్రాంత వాసులు అభినందించారు. కాగా మొదటి లాక్డౌన్ సమయంలో పట్టణంలో వెలుగు చూసిన కరోనా కేసులకు 4వ లాక్డౌన్ సమయంలో ఇప్పుడు వెలుగు చూసిన కరోనా కేసుకు సంబంధించిన నేపథ్యం ఢిల్లీనే కావడం గమనార్హం. రాష్ట్ర ప్రభుత్వ ఆదేశాలతో అధికారులు ఎంత కట్టుదిట్టమైన చర్యలు తీసుకుంటున్నప్పటికీ కర్ణాటక, తమిళనాడు రాష్ట్రాల సరిహద్దులోని ఈ పట్టణంలో ఏ వైపు నుండి కరోనా రక్కసి దాడి చేస్తుందని ప్రజలు ఆందోళన వ్యక్తం చేస్తున్నారు. ఢిల్లీలో ఒక అమ్మాయి ఇచ్చి సివిల్స్ ప్రిపేర్ అవుతా ఉంది. ఆ అమ్మాయి ఇక్కడ ఎద్దుల సంత వీధిలో రెంట్కున్నారు. ఆ సివిల్స్ ప్రిపేర్ అవుతుంది. అక్కడ ఢిల్లీ నుంచి ఆమె రిటర్న్ అయిపోయినారు. అక్కడ వద్దులే, అక్కడ కష్టంగా ఉంది అంటే రిటర్న్ అయ్యి అనంతపూర్లో దిగి అనంతపూర్లో అక్కడికి ఎంఆర్ఓ దగ్గర చూపెట్టుకునేసి వాళ్ళు కూడా ఏంటంటే నోటీస్ ఇచ్చిండేది, మీరు హోమ్ క్వారంటైన్లో ఉండాలి, మీకు ఏమీ ఇబ్బంది లేదు, కానీ ప్రజెంట్ కొద్ది ఇబ్బంది లేదు, మీరు హోమ్ క్వారంటైన్లో ఉండాలని తెలిపిన తర్వాత ఆ సర్టిఫికేట్ తీసుకొని వచ్చి మన పోలీసు వారికి కూడా తెలపడం జరిగిన తర్వాత మన ఇంట్లోనే ఉన్నారు, హోమ్ క్వారంటైన్లోనే ఉన్నారు ఆ అమ్మాయి కూడా, కానీ ఎక్కడ బయట రాలేదు. కానీ నిన్నలే మొన్న ఆమెకి ఎందుకో డౌట్ వచ్చి జలుబు ఎక్కువగా ఉంది అనే ఉద్దేశంతో ఆ అమ్మాయి బయటపడిన తర్వాత మనం తీసుకొని పోయి హాస్పిటల్లో చెక్ చేయడం జరిగింది. రిజల్ట్ అనేది ఈరోజు వచ్చిందనమాట. ఈరోజు మధ్యాహ్నం 2 గంటలకు వచ్చింది. వచ్చిన తర్వాత ఏంటంటే పాజిటివ్గా మనకు ప్రూవ్ అయిపోయింది. సో ఇప్పుడు ఆ అమ్మాయిని హాస్పిటల్కి పంపిస్తూ ఉన్నాము. అదేవిధంగా వాళ్ళ ప్రైమరీ కాంటాక్ట్స్ అంటే వాళ్ళ ఇంట్లో వచ్చి వాళ్ళ అమ్మను వాళ్ళ తమ్ముడు ఒకరు ఉన్నారు, వాళ్ళిద్దరిని కూడా ప్రైమరీ కాంటాక్ట్స్. సెకండరీ కాంటాక్ట్స్ వచ్చి ఏంటంటే ఆ పోర్షన్లో దాదాపుగా 2-3 పోర్షన్స్లో బాడుగలకు ఉన్నారు. వాళ్ళంతా కూడా క్వారంటైన్ పంపించేదానికి మన ఎంఆర్ఓ గారు, మన సిఈ గారు చొరవతో ప్రత్యేక శ్రద్ధలు తీసుకుంటున్నాము. అదేవిధంగా మళ్ళీ ఆ 21వ వార్డు అంటే ఎద్దుల సంత మీద 21వ వార్డు కింద వస్తుంది. ఆ ఎంటైర్ ఏరియాని మనం రెడ్ జోన్ కింద ప్రకటించేదానికి టాస్క్ ఫోర్స్ కమిటీ మీటింగ్ పెడుతున్నాం. మనం ఈ టాస్క్ ఫోర్స్ కమిటీ మీటింగ్లో నిర్ణయాలు తీసుకునేసి ఆ ఒక్క వార్డును మాత్రం అంటే ఎద్దుల సంత వీధి నుంచి ఆ ఒక జిలాని సర్కిల్ వరకు మనకు టోటల్గా బంద్ చేసేదానికి ప్రయత్నాలు చేసి అక్కడ రెడ్ జోన్ కింద అలర్ట్ చేయించేదానికి ప్రయత్నాలు చేస్తున్నాం.